โสดา พระอารามหลวง ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ องค์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ถิ่นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้กราบถวายก๋านต้อนรับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ศรัทธาสาธุชนตี้ก่ำลังติดต๋าม ฮับชม ฮับฟัง ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ของวัดฝายหิน ของ 104 ธรรมะคลายเครียด และของญาติโยมญาติธรรม ตี้กดแชร์เสียงธรรมสู่ญาติธรรมในกลุ่มอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อป้อออกแม่ออกศรัทธาครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ได้ฟังเป๋นประจ๋ำ ก็ต้องขอกราบขอบพระคุณตางต้านผู้อำนวยก๋านสถานีวิทยุทุกๆ สถานี เจ้าหน้าที่ผู้ควบคุมก๋านกระจายเสียงทุกท่าน ตลอดจ๋นตางญาติธรรมญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ เป๋นก๋ำลังใจ๋กั๋นมาโดยตลอด ก็ต้องขอสุมาอภัยกับครูบาอาจ๋ารย์ญาติโยมเน่อ หายไปหลายเจ๊า ทั้งนี้ทั้งนั้นก็เพราะ นึ่ง ศาสนกิจมีนัก ในด้านก๋านทำก๋านทำงานตางวัดตางวา แล้วก็ในด้านของเทศกาลประเวณีเดือน 12 เป็ง ก็ต้องตระเตรียมอะหยังหลายๆ อย่าง โดยเฉพาะแล้วก็คือก๋านพัฒนาวัด เผี้ยวปัดกัดกวาด ทาสี ก็ได้จ้วยกั๋น ก็ยังบ่เสร็จดีเตื้อ เนื่องจากตางฟ้าฝนก็ยังบ่เอื้อ ฝนฟ้าตกอยู่ ยังบ่เสร็จเตื้อ ก็ทำหื้อห่างหายจากญาติโยมไปหลายเจ๊า จากครูบาอาจ๋ารย์ไปหลายวัน ก็ต้องขอประทานอภัย สุมาอภัยตวย ก็เดือน 12 เป็ง ถึงแม้ว่าวันเดือน 12 เปงผ่านไป แต่ว่ายังอยู่ในช่วงของเทศกาลวันกตัญญูกตเวทิตาธรรมเดือน 12 อยู่เน่อ ปู๊นจะไปป๊นไปจบกั๋นเดือน 12 ดับ ก็ยังมีเวลาแถมหลายวันอยู่ ใผตี้ยังบ่ได้กึ๊ดกิ๋นกึ๊ดตาน อย่างตี้ตุ๊ลุงได้บอกไป จะตานก่อนตานลูนได้หมด แต่ขอหื้อเฮาได้มีส่วนในก๋านน้อมรำลึกเถิงป้อแม่ปี้น้อง ครูบาอุปัชฌาย์อาจ๋ารย์ บรรพชนเฮา ต้านตี้เปิ้นได้ฮับแล้ว อย่างเฮาตานมาตั้งแต่เดือน 12 ออก มาจ๋นเถิง 12 เป็ง แล้วก็แฮมมานี่ ค่ำสองค่ำเข้ามานี่ เปิ้นได้ฮับแล้ว เปิ้นก็ปี๊กกั๋นไป ทยอยกั๋นกลับไป อาจจะลวดป๊นจากตี้ยากพรากตี้ตุ๊กข์ ได้เถิงสุขสู่สุคติ เพราะบางเตื้อก็อาจจะ ถ้าเป๋นอย่างเมืองมนุษย์เฮาก็คือ ใก้จะป๊นออกจากคุกจากคอกจากเรือนจ๋ำ เปิ้นก็อาจจะลวดปลดป่อยไป หื้อไปผุดไปเกิด แต่ว่าบางท่านบางคนบางส่วนตี้ยังรอลูกหลานตานเต้า บ่ได้กึ๊ดกิ๋นกึ๊ดตานหาเตื้อ ก็จะละเวเห่หน เซาะไป ไปต๋ามบ้านต๋ามจอง ไปตบไปต่อยลูกหลานก็บ่หือบ่อือ ก็อาจจะไปต๋ามตรอกซอกซอย ต๋ามสี่แยกมะกาต่างๆ ต้นไม้ต้นตอกตี้ไหนตี้ใดก็บ่ฮู้ เปื้อไปแถลงเปตหื้อเปิ้นคนอื่นตี้บ่ใจ้ญาติได้ฮู้ได้หันกา ไปตั๊กไปตอกาเหล่านี้เป๋นต้นเน่อ ดังนั้นก็เอิ้นเจิญจวนต้านตี้ลืมไป อาจจะเมาก๋านเมางานเมาหลงเมาลืม ปอบ่ฮู้ว่าเดือน 11 12 ก็เปิ้นมีหยังพ่อง ก็ยังมีโอกาสมีเวลาเน่อ ก็ฝากไว้กับทุกท่านตวย ในส่วนของตางวัดวังสิงห์คำ ร่วมกับตางสถานีวิทยุ 104 เฮาวัดฝายหิน ก็ต้องขออนุโมทนาบุญกับสาธุชน FC แฟนรายการทุกท่านเน่อ ตี้ได้มีส่วนร่วม ได้ร่วมกั๋นบริจาคจตุปัจจัย น้อมถวายเป๋นพระกุศล เป๋นเจ้าภาพปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ในโอกาสกัณฑ์พิเศษเดือน 12 เป็ง ตี้ได้เตสน์ไปแล้ว ก็มีญาติธรรม ญาติโยมได้นำจตุปัจจัยปู๋จากัณฑ์เตสน์กัณฑ์ธรรมมาหลายท่านหลายคน อันทิโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ เป๋นต้น เป๋นเก๊าเป๋นประธาน แล้วก็มีญาติธรรมญาติโยมเฮาก็ให้ก็ฮอมกั๋นมา วันเดือน 12 เป็ง ตุ๊ลุงได้ประกาศออกตางสถานีวิทยุ โดยเมตต๋าของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้า ผอ. 104 เมตต๋าถวายเวลาหื้อกับตางรายก๋านจ๋นจบ ได้อนุโมทนาเจิญบอกดวงวิญญาณทุกท่านตี้ได้มีส่วนร่วม ก็เสร็จสิ้นไปเน่อ ขออนุโมทนากับทุกท่าน ณ โอกาสนี้ตวย วันนี้ก่อนตี้จะได้เตสน์น้ำเตสน์ธรรม ก็ขอตั๊กตายครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ และสาธุชนญาติโยม ตี้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊กไลฟ์อยู่ในขณะนี้ ขอน้อมถวายการต้อนรับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว อำเภอสันทราย ก็ต้องขอสุมาครูบาอาจ๋ารย์เน่อ บ่ได้ปะกั๋นหลายเจ๊า ได้เมาแก๋งโฮะนะ เมาก๋านเมางานตวย เจริญปอนต้อนรับปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ บ้านดอยซิว คุณโยมชนจันทร์ ซอนคำ กราบไหว้สาธุ สาธุเจ้า เจริญปอนยามเจ๊าเน่อ ปี้หนานล่าก็บอกสาธุครับตุ๊ลุง เจริญปอนปี้หนานตวย ขอเจริญปอนต้อนรับต้านป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ คุณโยมทองคำ ทิบงคำ เจริญปอนคุณโยมยายเพลิน เปื้อนเกษตร ก่ำลังเข้ามาฮับชม เจริญปอนคุณโยมชัญญนุช กันทวงศ์ ก่ำลังเข้าชมอยู่ ยายเพลินบอกว่ากราบไหว้สาเจ้าตุ๊ลุง เจริญปอนเน่อ ยามเจ๊าอากาศสดชื่นแจ่มใสเย็นสบาย ป้อเลี้ยงธนวัฒน์บอกว่ากราบไหว้สายามเจ๊า สาธุ อนุโมทนากับป้อเลี้ยงตวยเน่อ เจริญปอนยามเจ๊าเหมือนกั๋น เจริญปอนคุณโยมจรัญ สุทธา บ้านโป่งดอยแต้นพระ อ๋อ ไปอยู่บ้านโป่งดอยแต้นพระ ดอยแต้นพระนี่มันมีสองตี้เนาะ มันดูเหมือนจะมีตังจอมตอง แล้วก็มีตังนี่ติ่ง ตังสันก๋ำแปงหรือแม่ออนเนี่ย ก็เจริญปอนเน่อ ถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์ ต้านเจ้า ตุ๊ปี้โจ วัดพวกจ๊าง ป้อครัวฝีมือเอก แต่ว่าหันเปิ้นไปบริจาคของดูในเฟซอยู่ แต่บ่ได้ตั๊กตายไป ก็ขอโมทนาสาธุกับตุ๊ปี้ตวยเน่อ เจริญปอน ศาลาไม้งิ้ว อันศาลาไม้งิ้วนี่บ่ต้องถามว่าศาลาแป๋งบ้านเนาะ แป๋งบ้าน แต่บ่ใจ้บ้านคนเนาะ ศาลาไม้งิ้วนี่เปิ้นแป๋งผาสาทแก้ววิมานคำ ยังบ่ต้องก๋านเตื้อ อันนี้แซวเล่นยามเจ๊าเน่อ เจริญปอนโยมปี้สุปราณี รูมา ได้เข้ามาติดต๋ามฮับชมฮับฟังตวย ป้อเลี้ยงบอกว่าไหว้สาครับ บุญกุศลหูได้ฟังธรรมยามเจ๊า สาธุ โยมปี้จัญญา ฟองศักดิ์ แล้วก็มีโยมวาลี อินทกูล โยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้าหลวงพ่อต้านพระครู สาธุปี้หมอเน่อ ปฏิบัติหน้าตี้ได้ยอดเยี่ยม เจริญปอนโยมปัทมา แจมโร กราบไหว้สาเจ้าตุ๊ป้อ สาธุอนุโมทนา วันนี้ก็หลายต้านหลายคนเข้ามา ก็เดี๋ยวตี้เข้ามาบรูนก้อยตั๊กตายกั๋นแหมรอบเนาะ หลังจากตี้เตสน์จบแล้วก็จะได้ตั๊กตายปี้น้องศรัทธาตังหน้าไมค์ตังสถานีวิทยุเน่อ แล้วก็โดยเฉพาะเอิ้นไปตังสถานีวิทยุ ก็ถ้ามีเวลาเปิ้นตั๊กเปิ้นต่อเปิ้นตายกั๋นก็ส่งข่าว หรือว่ากลิ้งเข้ามาในรายก๋านพ่อง จะไปดักปิ้งวินบอย บ่ใจ้ตุ๊ลุงจ่มเน่อ ก็หลายตี้เปิ้นปิดกั๋นไปละ อย่างสถานีนาน้อยก็ปิดไป ของตุ๊ลุงในคลื่นสีขาวจาก 2 วันก็เหลือวันเดียว เนี่ย อันนี้คือผลประโยชน์ของต้านตังหลาย เป๋นก๋ำลังใจ๋ตวย แล้วก็ตางสถานีวิทยุเปิ้นเช็คตวย บ่ใจ้สถานีวิทยุดังเจี้ยวเจี้ยวดักปิ้ง บ่หือ บ่อือ บ่อือ บ่แอ้หยังสักอย่าง เปิ้นว่าใผจะอู้ตวยก็ดักปิ้ง ฟังกั๋นตุ๊ลุงฟัง แต่บ่โทร ป่อยเปิ้นโทรน่ะ อันนั้นป่อยเปิ้นโทรน่ะ เจ้าไหนมีสองสาย สามสาย บางเตื้อก็ดักปิ้ง แสดงว่ารายการนั้นไม่มีใครสนใจ เปิ้นก็ปิดไปโดยปริยาย ตัดออกจากผังรายการไปโดยปริยาย เพราะฉะนั้นถึงเวลาเปิ้นฮ้างต๊ายรายการนั้นน่ะ นะ เปิ้นเช็ค ถ้าเป๋นภาษาตางสื่อเปิ้นฮ้องว่าเช็คเรตติ้ง ว่ามีผู้เข้าชมเข้าฟังก่อ ลองผ่ออย่างสถานีโทรทัศน์นี่ ถ้าเรตติ้งไหนดังไหนดีนี่ ปะโต้ คนจะเข้าไปติดต่อโฆษณาเป๋น เปิ้นฮ้องอะหยังก่อ โปรโมเตอร์ เป๋นผู้อุปถัมภ์ แต่ถ้าสถานีใด ถ้ารายการใดดักปิ้งน่ะ บ่เหมิน เรียบร้อย นี่ก็แจ้งไปตางบ้านตวย ตางเฟซบุ๊กนี่บ่มีปัญหา เปิ้นไปได้ทั่วโลกอยู่ละ เฟซบุ๊กนี่ ปู๊นไปแผวสหรัฐก็มี ไปแผวตางเยอรมันก็มี ตางเยอรมันก็ต้านเจ้าอาจ๋ารย์พระครูวิเทศ ขันตยาภรณ์ วัดพระธาตุดอยสุเตพ เยอรมนี เปิ้นก็ยังลิงก์หื้อปี้น้องจาวไทยตี้เยอรมันได้ฟังกั๋นตวย ตางสถานีวิทยุเฮานี่ ถ้าโป้นคลื่นไปก็ฮับบ่ได้ละ ใผตี้ฮับได้ก็เมตต๋าต๊ายรายก๋าน โทรเข้ามาร่วมในรายก๋านตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของก๋ำพร้างัวตอง จบไปละ 11 ผูก วันนี้จะขึ้นผูกตี้ 12 ผูกตี้ 12 โดยในต๋อนตี้แล้วก็จะมาเถิงตี้ป้อพญาได้ใจ๊ได้ค่ำได้เขกับตางก๋ำพร้างัวตอง นับตั้งแต่ใจ๊ไปเผี้ยวป่าเผี้ยวเขาดอยเป๋นสองสามม่อน โดยเวลาจ๋ำกัด นึกว่าเปิ้นจะเยียะบ่ได้ แต่โดยบุญบารมีวิริยะความเพียร ก็เสร็จไป เผี้ยวเสร็จ ใจ๊เปิ้นไปปลูกข้าวปลูกหยังแหม เอาข้าวเอาหยังไปปลูก ก็หื้อเวลาแหม ก็เสร็จไป ต๋อนนี้ข้าวสุกงามดี ใจ๊เปิ้นไปเกี่ยวข้าวแหม โดยเวลาจ๋ำกัดเช่นเดียวกั๋น ก็เสร็จไปโดยปริยายไม่มีปัญหา ในต๋อนตี้แล้วมาเถิงตี้จะใจ๊เปิ้นไปแป๋ง ยุ้งฉางแป๋งหลองข้าว โดยเอามวยขี้ลื่ม มวยขี้เมี่ยงเนี่ย มวยขี้หล่อนนะ หื้อเอาไปแป๋ง แล้วก็มีเวลาหื้อเหมือนกั๋น ถ้าแป๋งบ่แล้วก็จะโดนโต้ษ ทั้งนี้ทั้งนั้นโดยจุดประสงค์มุ่งร้าย กึ๊ดตี้จะหาวิธีก๋ำจัดเปิ้น ถ้าบ่แล้วต๋ามนั้นก็จะต้องมีโต้ษ แต่ถ้าเปิ้นแล้วแตนตี้จะมีหยังหื้อ ก็ซ้ำปิ้นไปปิ้นมา ปิ้นป๊อกปิ้นแป๊กนะ อันเนี้ยตี้ปัญหาสังคมเกิดขึ้นคือไม่มีสัจจะ สัจจะสัจจังอธิฏฐามิ อย่างหลวงพ่อคูณว่าน่ะ สัจจะนี่เป๋นสิ่งสำคัญ ถ้าคนมีสัจจะเนี่ย โอ้ สุดยอด บ่ว่าจะเป๋นใผ ถ้าบ่มีสัจจะนี่คบบ่ได้ อู้ไหนมีหั้น เลาะๆ และๆ หล่องแหล่งเนี่ย ใผบ่ใค่คบ เพราะนั้นเฮาต้องยึดสัจจะ แล้วก็แหมอันนึ่ง ตางกำพร้างัวตอง บ่มีความย่อท้อ มีจิตใจ๋เข้มแข็ง แล้วบ่แล้วว่ากั๋นใหม่ ไปเยียะ ถ้าเป๋นเฮานี่ โต้ ดอยสามม่อน หื้อแล้วภายในกี่วัน ก๋ำหนดวันหื้อตวย มันจะถอดด้ามถอดคามละ แต่อะหยังก็ต๋าม ญาติโยมตังหลาย เฮาสุมาเต๊อะ อย่างคติธรรม บ่ใจ้คติธรรม คติประจ๋ำใจ๋ของตุ๊ลุง เฮาเยียะมัน บ่ใจ้มันเยียะเฮา มันตึงแล้ว แต่มันจะจ๊าจะเวยว่ากั๋นแหมกำ ตี้สำคัญคือต้องลงมือทำ ถ้าข้อ มันจะแล้วอะ นี่นะ โอ้ ไปเกิ่งละ ก๋ำลังใจ๋บ่มี เยียะไป อย่างก๋านปฏิบัติก๋านปฏิบัติงานตี้วัดเนี่ย เยียะไปทำไป บ่แล้ววันนี้ก็แล้วพูก มันตึงแล้ว ดีกว่าอยู่เปล่าๆ ฉะนั้นฝากไว้กับญาติโยมตังหลายตวย วันนี้ฟังกั๋นต่อเน่อว่า จักเป๋นจาใด แป๋งหลองข้าว จะแล้วกับบ่แล้ว โดยเปิ้นหื้อเอามวยขี้ลื่มเหียเตื้อ ถ้าเยียะแล้ว อ้อย เอาข้าวหื้อกิ๋น บอกจุบจีวิตไป บ่หื้อต๋าย เรื่องราวของกำพร้างัวตองจะเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟังในผูกถ้วนตี้ 12 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต มหาสัตโต กัมมังกะราเปตวา มนัสสะ ทุกขะเวทะนัง กัณหาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจาย น้อยใหญ่ ผู้มักใฝ่ตางบุญ ฟังธรรมหนุนตอดแห่ง เปื้อหื้อแจ้งตางเตียว อันจักเร็วไปฮอดเวียงแก้วยอดเนรปาน ดังพระทรงญาณตี้ไว้เตสนาไว้เป๋นตรา ว่าคนนานาหนุ่มเฒ่าใจ๋บ่เศร้ายินดี ศรัทธามียังเจื้อใจ๋ใฝ่เอื้อฟังธรรม เตียนย่อมนำหื้อได้อานิสงส์ใหญ่เวียงคาน ห้าประก๋านล้ำเลิศมาบังเกิดใจ๋ ตนเป๋นมงคลบ่น้อย คือได้ฟังบาทถ้อยกำสอน หรือจาดกสอนเป๋นบ่อนแก่น แก่นสอนยังมีบทใดดีควรใจ๊จ๋ำเมียดไว้ใส่ใจ๋ ก๋านบทใดไปแจ้งมาฟังแทงทลายตี้ จักฮู้ดีแจ้งถี่ หื้อเสียงตี้สงสัย ปาหื้อใจ๋ผ่องแผ้ว ปากราดแก้วยังภัยมาร ได้เจยบานจื้นจ่อยสมใฝ่หอยผาถนา ก๋านใกล้กล้าละพรากดับจิตจากเมืองคน ย่อมเอาตนไปเกิดในจั๊นฟ้าเลิศเกษมศรี 50,000 ปี๋บ่เศษ ในห้องติ๊บเตศน์วิมานคำ กั๋นบุญนำส่งยู้ ย่อมไปสู่เนรปาน ดับภัยมารเสี้ยงขาด บ่ไหม้มาดเครื่องกา ขอศรัทธามวลหมู่อันอยู่เป๋นสาย แป๋งใจ๋ผายจื้นจ๊อย ติดตวยถอยต๋ามธรรมบัดนี้แลนา ตะโต มหาสัตโต อันว่ามหาสัตว์เจ้ากั๋นเต๊าบาปเศร้าห่อขวาง หื้อแป๋งฉางกว้างใหญ่ เปื้อใส่เข้าไฮ่หลายลาม ก็ตัดไม้งามป่ากว้าง ขวานมุยก็มาแตกม้างเป๋ปัง มาเป๋นตุ๊กขังบ่น้อย น้ำต๋าก็มาย้อยปังลง อยู่ก๋างดงป่าไม้ เยียะร้องไห้ไปมา ก็มีหั้นแลนา สักโก เตวราชา อันว่าต๋นอินตาเต๊าราช เกยนั่งแต้นอาสน์อันอ่อน เป๋นดั่งก้อนสำลี ก็สัญญามีฮ้อนไหม้ นั่งบ่ได้เป๋นไม้ เต๊าบุญผายอยู่ฟ้า จึงก้มหน้าเล็งดู ผ่อจุมปูโลกใต้ พับเสี้ยงไขว้ไปมา หันหน่อปุทธายอดซอย เป๋นน้องซ้อยเตียมใจ๋ อันเต๊าห่อใจ๋โยดอาจ เอาโต้ษปาดเต็งหัว เป๋นตุ๊กข์โขหลายแหล่ บ่เว้นแว่คืนวัน ขุนสวรรค์ฮู้แล้วก็กลาดแคล้วมาสู่ในตี้อยู่โลกา ตี้หน่อปุทธายังจอด เต๊าต๋นยอดเมืองบน ก็มาสวาดมนต์บ่จ๊า มนต์อาจกล้าเจียงคาน ก็บันดาลไว้วาด เป๋นฉางเข้าอาจปอต๋า ต๋นอินตาบุญใหญ่ก็เนรมิตเข้าไฮ่มาสู่ยังตี้อยู่ ฉางเข้าเต๋มตั๋วเต้าดีหลี ต๋นผู้มีเจ้าฟ้าบ่ได้จ๊าผายพัน สยองปันไว้วาด โดยลวงอากาศเวหน สุเวไชยยนต์ห้องเขต แดนนิเวศวิมานคำ ก็มีหั้นแลนา เมื่อนั้นเตวบุตร เมื่อนั้นเจ้าหน่ออาราธรงค์ญาณ กั๋นเต๊ามัคควานโยดอาจ บ่ได้ขาดคุณา ขนเข้ามาเสี้ยงไขว้เต๋ม ฉางใหญ่ปุรีบัวระมวลดี เมี้ยนแล้วใจ๋ผ่องแผ้วเจยบาน ก็นมัสก๋านอภิวาทไหว้เต๊าราชหอกคำ แล้วไขกำบอกเล่าว่าต๋นเอาเข้ามาไว้ในซางใหญ่ ทุเยียบ่มีเสียเหลือหลอกค้างในไฮ่กว้างหมดซอย เสี้ยงกู้ดอยสามม่อน กัดอาแลนาเต๊าเหย เมื่อนั้นพญาต๋นใจ๋บาปอันป่องขนาบเขคา กั๋นหน่อปุทธาบอกเล่าว่าได้ขนเข้าในไฮ่มาใส่ไว้เล่มซาง เต๊าหอขวางโยดอาจยังอาฆาตป่องเวร ใจ๋เครื่องเข็ญบอดแล้วป่องคา หน่อแก้วบ่หาย เต๊าผีพรายบาปใบ้ อายุใก้ดับขันธ์ ก็ไขบันกล่าวถอย เซิ่งเจ้ายอดซอยบุญนา ว่าดูราอ้ายเด้ข้า ผู้ฮ้ายกูจังไหน มึงหลาย มึงจักต๋ายคราวนี้ บ่อาจลี้หลบหนี ดูราอ้ายกาลีจะถอย กำละซ้อยลุนหลัง หื้อสร้างยังผาสาทเจ็ดจั๊น อาจปอต๋าตี้กลางมหาสมุทรใหญ่ หื้อแล้วไขว้วันเดียว แม่นบ่เร็ว อยู่ข้างเมืองเตียงม้วยม้างเมือมอน เต๊าผู้ถอนบาปใบ้ก็เอาขวานใหญ่ขี้คลั่ง กำฟ้าวฟั่งยอยื่น หื้อเจ้าคำหมื่นบ่จ๊า ส่วนเจ้ากำพร้างัวตอง กั๋นเต๊าป๋องจ๋านใจ๊ก็กึ๊ดไขว้นานา ว่าต๋นพญายศอาจ หื้อแป๋งผาสาทหอควาง ตี้ต้ามกลางน้ำกว้าง หื้อรีบสร้างเร็วไว เฮาก็มาเข็ญใจ๋ กั๋นอยากตุ๊กข์ลำบากอนาถา จักเอาสังมานั้นใส่ แป๋งผาสาทใหญ่หอคำ ดอยดงดำเถื่อนทอง ไก๋จากห้องหน่อเมืองคน ไม้ไผ่โสนหลายหลาก เตี้ยงหาเตียนหายากเหลือหลาย หน่อมุนีนายยอดซอย กึ๊ดร่ำถอยหลายประก๋าน ใจ๊หมองผ่านไม่เอา ก็ไหว้เต๊าเจ้าปุรี รีบลาหนีคืนสู่ในตี้อยู่แห่งต๋น ก็มีหั้นแลนา ปุณณติวเส กั๋นวันลุนแจ้งแล้ว เจ้าหน่อแก้วทรงธรรม ก็ผายผันไต่เต้าเข้าป่าเศร้าดงนา เปื้อแสวงหายังไม้ มีบ่ไรเหลือหลาย ตังต้นใหญ่หยาดถอย ต้นใหญ่น้อยแก่มกั๋น จักแป๋งหอจันทร์ผาสาท หื้อเต๊าราชปุรี ต้นสักเขียนมีสูงใหญ่ ไม้องค์ไก่มีหลาย ก่อมเกาะใหญ่หยาดถอย ไม้มุกน้อยถมถอง ไม้กับตองป่าแป๋ง ไม้ลมแล้งฝักลม ไม้หมากยมหมากเตด ไม้เกดเกดและหูกวาง ไม้ยุงยางออกจ้อ ไม้กำก่อดูดี เต็งลังมีหลายหลาก ตะแบกหากยอดซอง ดาตังดูต้องและขวา และขามขวา ไม้หมากดะและขามปอม หน่วยอ้อมล้อมเต็มป่า ไม้มะก้าลำปวง ไม้ยางหลวงสูงปนเปื้อน กิ่งก้านเลื่อนสาขา ลมปัดมาเล็งเล้า นั้นตั๋วเต้าโดงเร เสียงม่วนดีดังเปียพาด มีในนันทวาสอุทยาน แห่งสถานฟากฟ้าในขงราชวรรค์ หน่อทรงธรรมยอดซอยอันต่ำก้อย โศกาลวดมนัสสา จมจืนปีติตื่นเจยบาน ก็เอาขวานขี้คลั่ง รีบฟ้าวฟั่งฟันไม้ มีบ่ไรดงไพร ขวานจั่งไรม้างแตก ย่อยแล้วแหลกขจาย กำดำหมายไว้มั่นหน่อ เจียงจันทน์ปุทธาพิจารณากึ๊ดสอดไป ผับฮอดหลายอันว่า เต๊าหอจันทน์ยศอาจ หื้อแป๋งผาสาทก๋างน้ำอันใหญ่ล้ำเหลือหลาย คนญิงจายลุ่มฟ้า ผับโลกลาโลกา จักมีใผจะมาแป๋งได้ เฮายากไร้ขี่ขม ตุ๊กข์ถ่องถม ไม่บาดเข้าน้ำขาดแรงงาย ตุ๊กข์ยากหลายเอาไม่ จักแป๋งได้หรือมีหน่อ มุนียอดซอยกึ๊ดร่ำถอยหลายประก๋าน แล้วอธิษฐานขับไหว้เซิงเตปะไท้บุญนา ว่าเตวะสังฆาโย ดูกราเตพเต๊า อันอยู่ด่านดาวดวงดาน ในจักรวาลแหล่งละอา ทั่วปื๊นฟ้าปัทวีต๋น แป้นหยาบต๋นมีบุญนา ฤทธีองอาจ คือต๋นเต๊าราชอินตา เตวดามวลหมู่ พญาพรหมอยู่เมืองบน ยมราชต๋นบุญมาก ตังครุฑนาคนาคา ขอคุณนาเล็งผ่อ ข้าน้อยหน่อมุนี บำเพ็งปารมีนั้นเล่า ขอบุญเก่าปางหลัง อันสร้างไว้ยังจาติก่อน บ่ละหย่อนหายหน ขอบันดลจ้วยก๊ำ หื้อล่วงล้ำเครื่องขี หื้อได้หนีป๊นจากตางตุ๊กข์ยากวำวายแด่เต๊อะนา ตัสมิง ขะเณ ในขณะนั้นไส้ ด้วยเตจะศีลบุญคุณอันใหญ่เจียงคาน อันหน่อทรงญาณน้อยนาถ บ่ละขาดบำเพ็งมา ก็สัญญาบอกกล่าวไขยังข่าวนั้นไส้ หื้อสัตว์น้อยใหญ่ตังหลาย อันอยู่ยายในน้ำถ้วนนาพร่ำปัทวี ว่าหน่อมุนียอดซอย ได้ตำก้อยเครื่องกา สัตว์นานามวลหมู่ กั๋นเข้าฮู้ข่าวสาร ก็ปากั๋นขานป่าวฮ้อง ไปไขว่ห้องไพศาล ทั่วไปบนอากาศ พับแผ่นลาดธรณี ไปใต้มีเบื้องต่ำ เถิงปื๊นน้ำวังทาน ก็ปากั๋นขานสืบต่อ เอิ้นบอกล่อกั๋นไป รวดเร็วไวแต๊ไส้ ยามนั้นยังมีครุฑใหญ่จิ่มพลี มีฤทธีบ่เศร้า หากเป๋นเก๊ากว่าหมู่ อาศัยอยู่หิมปาน ได้ยินเสียงสารนักกล่าวถ้อย แห่งเจ้ายอดซอยบุญนา ก็ปาหมู่มา หลายหลากหมื่นตั๋ว หากเป๋นไม้บินผันผายมาสู่ยังตี้อยู่หน่อมุนี ยามนั้นนาคีนาคน้ำมีมากล้ำเป๋นแสน อยู่เขตแดนต่ำใต้ในเมืองใหญ่บาดาล ได้ยินกำขานโอกาสแห่งเจ้าน้อยนาฏทรงธรรม ก็ปากั๋นมวลหมู่ขึ้นมาสู่โลกลา ตี้เจ้ากำพร้างัวตอง สัตว์ตังสองจ๋ำปวก ย่อมกล้าสวกทารน มักผจญกั๋นกาบ เคารพผาบจนจู เป๋นศัตรูบ่ผ่อนตั้งแต่ก่อนนานมา บัดนี้นา สองฝ่ายเป๋นสหาย ง่ายต่อกั๋นแป๋งต่างก็มีใจ๋มัน จมจื้นปีติตื่นเจยบาน ย้อนสมปานหนอดเนาปกห่มเกล้าบังภัย ต่างมีใจ๋จื้นจ้อยมักใฝ่ฮอยต่างดี จ้วยหนอบมุนีน้อยนาฏแป๋งผาสาทผังกากลางมหาสมุทรใหญ่อันเลิก ใจ๊สมานสัตว์ตริฉานมวลหมู่อันตี้อยู่บกและน้ำก็มา พร้อมพร่ำเปียงกั๋นเสียงเนืองนันอดเอา นันตั๋วเต้าอาณากั๋นเข้ามาพร้อมแล้ว ครุฑปีกแก้วตั๋วอาจจักแป๋งผาสาทหอคำ ก็เสกมนต์ยำกุลใหญ่เป่าเข้าใส่บาดเดียว เป๋นผาสาทเร็วใจ๋จ๊า มีจ้อฟ้าและปันลมดูงามสมหลายหลาก ส่วนพญานาคนั้นใส่ก็มาเป๋นไม้คือแป๋ งูก็เล็งแลเตะมอก ปึ้งเข้า ปิงก็เป๋นดอกมัดคาด บ่หื้อแป๋นหยาดตรงไหล พ่องก็ไปเป๋นฝา พ่องก็มาเป๋นแป้น พ่องก็แล่นมุงบน พ่องเอาเกล็ดโตนตกแต่งหื้อจุแห่งงามดี สัตว์ตั๋วมีตั๋วอาสัตว์ ส่วนสัตว์มีตั๋วน้อยก็เกาะห้อยต๋ามฝา ดูงามต๋าหลายหลาก ส่วนว่านาคนาคี ก็เป๋นธรณีแผ่นเตือกหื้อพญาเงือก ส่วนพญาเงือกสี่ตั๋วเนรมิตเป๋นขัวคำก๋าย หื้อเตียวได้ง่ายดังใจ๋ ห้องปายในผาสาทดูสะอาดเจียงคาน มีอาหารข้าวน้ำเหล้ายาพร่ำจุอันอัน จิ๊นป๋ามันปิ้งจี่ มีจุตี้สถานของคาวหวานพร้อมไขว่ หากแต่งไว้บัวระมวลดูเปิงกวนผ่องแผ้ว แล้วด้วยแก้วเงินคำงามหนาน้ำใจ๊จ๊า ใต้ปื๊นฟ้าดินดานไผบ่ปานเปียบได้ ผาสาทใหญ่แห่งเต๊าผาบแผ่นดาวกาสี ย้อนก้ามีนักโสดหมื่นล้านโกฏเป๋นตราแลนา ส่วนหนอทะลงธรรมน้อยนาฏหันผาสาทงามต๋า ก็มาหายโศกาต่ำก้อย ใจ๋จื้นจ้อยเจยบาน ก็จากสถานตี้อยู่หมายคืนสู่เกหา เตียวต๋ามมาจะใจ๋ลัดป่าไม้ดงตัน ลางเตื้อผันข้ามน้ำ ลางเตื้อย่ำดินทราย ตางยากหลายเหลือแหล่ เป๋นหินและแห่คมจา บาดปาต๋าเลือดย้อย เจ้ายอดซอยมุนี อดขันตีจะใจ๋ดันดอยใหญ่หินผา เตวดามวลหมู่อันฮักษาอยู่ดงตัน ต่างปากั๋นฮู้รอดว่าต๋นเจ้ายอดทรงญาณ อันตุ๊กข์ผ่านต่ำก้อย ตุ๊กข์จ่องหอยปักขำ ย้อนว่ากรรมสร้างไว้มาเลยไล่ลาวี ก๋านกรรมนี้เสี้ยงขาด ตุ๊กข์ไม่มาดหายหนี บ่เมินหลายปี๋แต่เล่า จักได้เป๋นเจ้าทรงเมืองก็มีแลนา หนอทรงญาณยอดซอย กึ๊ดข้าค่อยในใจ๋ ก็กล้าไกลไปสู่ในตี้อยู่ศาลาแล้วเศร้าสา ยังจอดหื้อหิวหอดหายหนี สัตว์ดงรีฮ้องเศร้า สนั่นดาวดงไพร ต๋าวันใสตกต่ำ จักมืดค่ำจ๋นต๋า ฝนตกมาสะสาด สายฟ้าฟาดตังตัง มีเสียงดัง คละคลื่นดังจากฟื้นดงลี ฟ้าแมบมีส่องแจ้ง ไปผับแห่งปูนกลัว ทันหนังหัวปองใก้ ขนลุกไขว้กะยา หน่อปุทธาน้อยนาฏ ตุ๊กข์ไม่มาต่อจ๋น ได้ทะรนบ่น้อย นอนแล้วก็ม้อยหลับ ผูกถ้วน 12 ก็บังคม สมเร็จเสด็จ ก็จบปริปุณณังไปแถมนึ่งผูก ในเรื่องของกำพร้างัวตอง ลำดับลำดามาเถิงยังผูกถ้วนตี้ 12 จบปริปุณณังไป โอ้ ก๋านขอดกรรมกระตำเวรนี่ มันตึงบ่ดีเนาะ เตวทัตกับพุทธเจ้าไว้กรรมไว้เวรกั๋นมา อย่างในจาติเนี้ย เตวทัตมาเกิดเป๋นพญาเจ้าเมือง โพธิสัตว์ พุทธเจ้ามาเกิดเป๋นโพธิสัตว์กำพร้างัวตอง ก็ค่ำเขกั๋นไป บ่าเดี่ยวนี้เปิ้นเอาเข้าใส่หลองหื้อเสร็จ นึกว่าจะจบ ยังไม่จบ ดำเนินก๋านหาเรื่องต่อ ใจ๊เปิ้นไปแป๋งผาสาท ผาสาทเจ็ดจั๊น อยู่บนบกก็ยังดีนะ อยู่แป๋งผาสาทเจ็ดจั๊นอยู่ก๋างน้ำ แล้วหื้อแล้วกี่วัน อันเนี้ยก๋ำหนดก๋านเวลาหื้อเปิ้นตวยแหม โอ้ จะเยียะจาใด ก็อย่างตี้บอกไปตะกี้ ถ้าเป๋นเฮานี่ หนี หลบเข้ากีบเมฆ บ่หื้อได้หันเลยเต๊อะ นี่ไม่หนี แป๋งก็แป๋ง แล้วบ่แล้วว่ากั๋นไป เอาตังหน้าเป๋นไปเต๊อะ เอากรรม เอาเวร เอาบุญว่า เข้าป่าไป มุยขี้ลืมเหียเถื่อน ไปฟันไม้ฟันหยัง กะเดี่ยวก็หัก กะเดี่ยวก็บิ่งก็หล่อน เอาจะเยียะจาใด แต่โดยบุญบารมี สิงสาราสัตว์ก็มาจ้วย บ่ว่าจะเป๋นงูก็มาจ้วย ปิงอยู่ในน้ำก็ยังมาเป๋นตอกมัดอยู่ ปุโร เงือกเงาเก่าก่อนหยังต่างๆ มาจ้วยกั๋นหมด ด้วยบุญบารมีตี้เปิ้นได้แผ่ไว้น่ะ ตลอดตี้บำเพ็ญบุญบารมีมา เป๋นแสนๆ กัป มาจ้วย ต๋อนนี้ก็เสร็จเรียบร้อยไปด้วยดี ปิ๊กบ้าน ด้วยความอ่อนเพลีย หิวก็หิวเนาะ แต่บุญก็ยังมีนัก กึ๊ดสะปะสะปันจ๋นม้อยหลับไป อะหยังจะเกิดขึ้นต่อไป ก้อยติดต๋ามฟังกั๋นในผูกตี้ 13 ในต๋อนต่อไปเนาะ ก็อย่างตี้บอกไปนั่นน่ะ ความเพียรพยายามต้องทำได้ สั่งหยังก็ได้ไว้ก่อน อันใดบ่ได้ก็แก้ปัญหากั๋นไปเป๋นเปราะเป๋นเปราะ ตั๋วมาอภัยเนาะ ไอ้เสียงยังแหบๆ อยู่นะ ทำไป มีความอดทนไป ใจ๊สติปัญญา ปัญญาแก้ไขสถานการณ์กั๋นไป เพียรพยายามอยู่ตี้ไหน ความสำเร็จสำเร็จย่อมอยู่ตี้หั้น ถ้าด่านแรกก๊านเหียก่อน ยอมเหียก่อนเนี่ย มันก็จบแล้วหั้น สู้ต่อไป เมื่อยังมีลมหายใจ สร้างกุศลคุณงามความดี พร่ำบำเพ็ญบารมีธรรมไปเนาะ จ๋นกว่าจะหมดลมหายใจ หมดลมก็หมดเรื่อง ตราบใดตี้ยังมีลมก็มีเรื่อง เหมือนดังเนี่ย กำพร้างัวตองเนี่ย แป๋งนั้นหื้อแล้ว ต๋อนตี้จบ มันจบ แป๋งแหม ถ้าเป๋นอย่างบ่าเดี่ยวนี้ก็บ่ฮู้ว่ามันจะได้แป๋งก่อนน่ะ กำว่าพญาเจ้าเมืองปิ๊กก่อนก็ โพธิสัตว์เจ้ากำพร้างัวตองปิ๊กก่อนน่ะ แต่ต๋อนนี้เปิ้นว่า เปิ้นถือว่าเป๋นกรรมของเปิ้น ก้มหน้าฮับกรรมไป วันใดวันนึ่งกรรมหมด หื้อมันหมดมันเสี้ยงไปเหีย บ่ขอดกรรมก็ตำเวรใหม่อะ หื้อมันเสี้ยงไป ใจ๊ไป ใจ๊ไป ถ้าเฮานึกจะเยียะ ญาติโยมตังหลายสบายใจ๋ เฮาบ่โขด บ่เกียด บ่แค้นใผ แต่เป๋นไปได้ยากกะหา มันเป๋นจะใดบ่ล้ำเหลือใจ๊ กูนี่กูแป๋งอี้ปอยอั้น ก็เดี๋ยวเป๋นเรื่องนะ เนี่ย ฝากไว้กับต้านตังหลายเน่อ อดทน อดกลั้น ใจ๊ความเพียรพยายามไป แล้วก็จะฝ่าฟันไปเถิงจุดหมายปลายตางเช่นเดียวกั๋น ก่อนตี้จะตั๊กตายตางบ้าน ต๋อนนี้ก็ต่อตี้หน้าจอ หน้าไมค์ มีญาติโยมครูบาอาจ๋ารย์เข้ามาฮับชมฮับฟังกั๋น วันนี้หลายเนาะ หลังจากตี้บ่ได้ฟังกั๋น ต่อจากตี้โยมปี้หมอมัทนาตะกี้ก็มีโยมจรัญพุทธา จรัญสุธา ดอยแต้นพระ แล้วก็มีโยมปัทมาแจมโร โยมเกสร พันม่วง ต้าน สจ. จิรัญพร เตโชราน เจริญปอนยามเจ๊าเน่อ วันนี้ สจ. มีโอกาสได้ฟังน้ำฟังธรรมตวย ตื่นเจ๊ามา จะเยียะดี เยียะก๋านไปตวย ฟังธรรมไปตวย เถิงแม้จะเป๋นธรรมเมือง มันตึงเข้าใจ๋ มันตึงฟังฮู้ไป คนไทยเปิ้นยังฟังฮู้เนาะ อันตี้เอาโยมคนไทยว่า อู้เป๋นไทย แล้วก็ถามว่า โยมฟังฮู้ไหม ก็ฮู้พ่อง ไม่ฮู้พ่อง บ่เมินมันก็ฮู้ไปนะ เป๋นแก๋งแคนะ เปิ้นเตศน์ เปิ้นอู้ไทยพ่องเมืองพ่อง แล้วก็ โอ้ วันนี้มาตึงป้อหลวงก็มาเน่อ โยมป้อหลวงสมพงษ์ วงศ์ฤทธิ์ ก็เข้ามาชม แต่ว่าต้องขออนุโมทนากับป้อหลวงตวยเน่อ แต่ว่าเปิ้นก็ประกาศประชาสัมพันธ์ข่าวสาร ตางเสียงต๋ามสาย งานวัดงานวา ก็จ้วยกั๋นไป แล้วก็มีคุณโยมวิทยา โอ้ อันเปิ้นเป๋นผู้ก๋องแล้วกา ผู้ก๋องแล้วกา ร้อยตำรวจเอกวิทยา กราบนมัสการครับ เจริญปอนเน่อ วันนี้โอกาสอันดีเข้ามาฮับชมฮับฟังเสียงธรรมเมืองตวย โยมแม่ละอองแก้ว ชุ่มใจ เมินแล้วเน่อ บ่หันกั๋นนะ ตั้งแต่ป้อเสียไปก็เข้าได้วังพ่องเน่อ วังม่วนแล้วนะแม่ บ่าเดี่ยวนะ ถวายก๋านต้อนฮับต้านเจ้า อะหยังนี่ ธนชัยหรือว่าธนัญชัย ถ้าอ่านผิดสุมาเน่อ ถ้าเป๋นภาษาอังกฤษมันสะโหลดสะหลำมานี่นะ อ่านมันถูกพ่องบ่ถูกพ่องเน่อ แล้วก็มีโยมพลอย ใจดี จ้างซอยุทธนา หางดง กราบไหว้สาครับ สาธุอนุโมทนาเน่อ ปี้อ้ายนัท อะหยังนี่ ณัฐวุฒิ ณัฐวัฒน์ แม่โจ้ อันนี้มอดไม้ บ่ได้ก็ถ่ายคลิปลง ก็บ่ไปในป่าในโขก็รถขลุ่มขลุ่ม บุกป่าฝ่าดง เออ เนี่ยมันเป๋นของใผของมันนะ ตางเลียบปุ้นไป ปุ้น เข้าต่ำฮ่อมต่ำห้วย ก็ม่วนไปแหมแบม อันนี้จริตใครจริตมัน อนุโมทนาตวย แล้วก็มีโยมปี อภิวรรณ กราบนมัสการครับผม สาธุเน่อ โยมลักษณา เกตดี กราบไหว้สาเจ้าท่านพระครูเจ้า สาธุ แล้วก็โยมสิงห์เหนือ แม่จันดี วิสุทธินันท์ ต๋อนนี้พิมพ์บ่จ้างเตื้อเนาะ ได้ก็ผ่อ พิมพ์คอมเมนต์บ่จ้างเตื้อ แต่ป้อเลี้ยงจ้างแล้วเน่อ ปะต้อนแล้วแลดแล้วเน่อ เดี๋ยวนะ พิมพ์ไปหั้นพิมพ์นี่ได้เน่อ ของแม่ แล้วก็โยมตู่ก่ำลังเข้ามาชม ค้างเสือใต้ เสือใต้ก่ำลังฝึกอยู่ วันนั้นเข้ามาถามไอดีไลน์ ถามหยังลอ อะหยังจื้อเปิ้นว่าก็ นางฟ้าสายบุญเนาะ สาธุอนุโมทนาบุญเน่อ ขอบคุณทุกท่านตี้ก่ำลังเข้ามาชมตางเฟซบุ๊กไลฟ์ ต๋อนนี้นักเข้าไป แล้วก็ ท้ายรายการต๋อนนี้ก็เหลือเวลาแถมบ่กี่นาที ขอบคุณกับทุกท่านแหมครั้งนึ่งเน่อ สายบุญงานบุญต่อไป ก็ขอแจ้งทุกท่าน วันตี้ 25 กันยาตี้จะเถิงนี้ ปี๋นี้ก็เป๋นมงคลกับตางวัดวังสิงห์คำ ได้ฮับก๋านคัดเลือกหื้อเป๋นวัดพัฒนาตัวอย่างตี้มีผลงานดีเด่น ก็จะได้ไปฮับพัด พัดวัดพัฒนาตัวอย่างดีเด่น ย่ามและก็โล่ประกาศเกียรติคุณตี้วัดเจ็ดยอด ซึ่งก่อนๆ นั้นต้องไปฮับจากพระหัตถ์เจ้าพระคุณสมเด็จพระสังฆราช แต่หลังๆ มา 2 ปี๋มานี้โควิดมา เปิ้นก็เลยมี พระบัญชามอบหมายตางหลวงป้อเจ้าคณะจังหวัดแต่ละจังหวัดมอบ ฉะนั้นวันตี้ 25 ก็จะมีพิธีฮับ และก็มาพิธีต้อนฮับตี้วัดวังสิงห์คำ ในเวลาบ่าย 3 โมง หลังจากตี้ฮับพัดจากตี้วัดเจียยอดแล้ว ขบวนรถก็จะมาเถิงหน้าวัด เฮาก็จะตั้งขบวนแห่ฟ้อนเล็บต้อนฮับ เอาพัดเอาโล่เข้าวัดเป๋นมังคละมงคล มันจะได้ง่ายๆ นะ ต้องทำผลงานรายงานทุกอย่าง ก๋านจะเป๋นวัดพัฒนาตัวอย่างดีเด่นทุกซอกทุกมุม ทุกอย่าง เอาหมด ต้องกรอกรายละเอียด เพราะมีแบบฟอร์มของเปิ้น แล้วก็ส่งเข้าพิจารณาคัดเลือก จังหวัดนึ่งเปิ้นเอาวัดเดียว ในแต่ละปี๋นะ เอาวัดเดียว ปี๋นี้ก็เป๋นนาบุญของวัดวังสิงห์คำ ได้ฮับก๋านพิจารณา ก็เจิญศรัทธาเนาะ ถ้าจะมาร่วมตวยก็ได้ ว่างเว้นก็มา บ่ว่างก็บ่เป๋นหยัง กั๋วโควิดก็บ่ต้องมา อันนี้ก็เหมือนเดิม ไปต๋ามสถานการณ์ New Normal เว้นระยะห่างกั๋นไป วันตี้ 25 ตี้วัดวังสิงห์คำ บ่าย 2 โมงเกิ่งนี่เต๊อะ ก็อยู่กั๋นรอ เพราะตี้ปู๊นเปิ้นจะเริ่มบ่าย 2 โมง เสร็จพิธีแล้วก็มาเลย ใจ๊เวลาจากเจียยอดมาตางคันคลอง ก็คงบ่เมิน ประมาณสัก 20 หรือ 25 นาทีก็เถิงวัดละ มาเถิงวัดก็จะมีพิธีต้อนฮับเหียหน้อย เป๋นมังคละมงคล ก็แจ้งหื้อทุกท่านเนาะ ได้โมทนาสาธุ แล้วก็ขออนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ร่วมโมทนาเป๋นเก๊าเป๋นเจ้าภาพ ในก๋านถวายปัจจัยพระเจ้าพระสงฆ์ตี้เฮานิมนต์เปิ้นมาเจริญชัยมงคลคาถา แล้วก็ใจ๊จ่ายในก๋านตกแต่งประดับประดาต่างๆ ป้อเลี้ยงมอบปัจจัยหื้อเป๋นเบื้องต้น 20,000 บาท ก็ขออนุโมทนาบุญตวย นอกจากนั้นก็มีโยมแม่คำปัน สะตูน โยมแม่คำปัน สะตูน พร้อมลูกหลาน ร่วมมุทิตาสักการะ แสดงความยินดีกับตางวัดตางตุ๊เจ้า จ๋ำนวนเงิน 1,000 บาท ขออนุโมทนาบุญขอบคุณมา ณ โอกาสนี้ตวยเนาะ เวลายังปอมีอยู่ก่อจ๊ะ เหลือแหม 1 นาที เอาไว้ตั๊กตายกับตางบ้านมีก่อ ใผจะอู้จะเอยกับตุ๊ลุงตางบ้านเข้ามาได้เน่อ เหลือเวลา 1 นาที 2 นาทีสุดท้าย เผื่อทดเวลาหน่อย 0817836540 ใผจะตั๊กจะตาย ต๋อนนี้ตางหน้าเฟซบุ๊กนี่นัก แต่ตางวิทยุจะมีก่อ อย่างตี้บอกไปตะกี้ ตางป้อเลี้ยงนี่ตั๊กตึงหน้าจอ แล้วก็มาตางวิทยุ อ้าว เจริญปอน ครับ ไหว้สาครับ อ้าว ไหว้สาครูบาต้านเจ้าตังหลายด้วยเน่อ โดยเฉพาะขอฝ่ายหินผู้แสนดีเอาเน่อ ใจ๋ดีเอาเน่อ ไหว้สาต้านพระครูดีเด่น วัดวังสิงห์คำ และพระครูตุ๊ลุงในวังเอาเน่อ สาธุ ไหว้สา เอฟซี และแฟนคลับตี้ได้ร่วมทำบุญ 12 เป็งตวยกั๋นเน่อ ตื่นเจ๊ามาได้ยินได้ฟังต้านพระครู ต้านธรรมกำสอนก็ใจ๋ดี ขอหื้อร่ำรวยกั๋นทั่วหน้าเน่อ สาธุ โชคลาภลอยมาบ่ขาดสายเน่อ เงินทองไหลมาบ่ขาดสาย เงินทองไหลมาเทมาอย่างมากมาย และขออวยพรให้เฮงๆ รวยๆ กั๋นทั่วหน้าเน่อ แฟนคลับเอฟซี สัจจะ สัจจัง อธิษฐามิเน่อ ไหว้สาครับ สาธุ สาธุ อนุโมทนา เจริญปอน อ้าว ผอ.ใจดี ผอ.ใจดีบอกว่าอันต่อเวลาหื้อหน่อย เออ สาธุเนี่ย เดี๋ยวป้อเลี้ยงจะต่อหื้อเน่อ ผอ.ต่อเวลา ป้อเลี้ยงจะต่อปัจจัยหื้อ อ้าว สายต่อไป เจริญปอน นมัสการ อ้าว มาแล้ว อันแม่หอม หอมปันนะ แม่น้องนัดโอนตังค์หื้อ อ๋อ หอมวันตี้ 25 เนาะ เจ้า สาธุ อนุโมทนากับแม่เน่อ เจ้า อันพิมพ์นั้นบ่จ้างแต๊ก้า บ่จ้างแต๊ด้วยนะ เออ ก๋านป้อเลี้ยง ป้อเลี้ยงเปิ้นคล่องละ สาธุนะแม่เน่อ อนุโมทนา สาธุ เจ้า เจ้า ขอบคุณกับโยมแม่จันดี วิสุทธินันท์ สิงห์เหนือ ร่วมโมทนาบุญ แสดงมุทิตาสักการะ 1,000 บาท อ้าว เจริญปอน สายต่อไป เจ้า โยมแม่ออนฟังอยู่นะเจ้า เออ สาธุ อนุโมทนา ก่ำลังมันกั๋นติ๊กๆ เนาะ เออ อนุโมทนาเน้อ สาธุ อ้าว เจริญปอน เสือใต้ว่าใด เจ้า สิงห์เหนือมาละ สาธุ 1,000 เสือใต้จะหื้อเท่าไหร่ เท่ากั๋นเจ้า อ๋อ นึกว่าจะนึกนัก นึกว่าจะเปลี่ยน เอาขึ้นกำไฮ อ่ะ สาธุ เท่ากั๋น เท่ากั๋น สาธุ แล้วคันละมีเวลาก็มาเน้อ วันตี้ เจ้า 25 เจ้า วันเสาร์ วันอาทิตย์ให้จะ วันเสาร์ ดูอัน วันเสาร์ วันเสาร์กะเจ้า เจ้า มีโอกาสก็มาเน้อ สาธุ อนุโมทนา เจ้า สาธุ เออ นี่เปิ้นเป๋นสายบุญกู้บุญ ขอบคุณกับโยมแม่ปราณี พยัคฆไคหพล สิงห์เหนือเสือใต้นี่เปิ้นละกั๋น ชายกลางนี่นักหน่อย สิงห์เหนือเสือใต้นี่ก็ไปต๋ามนาบุญ ขอขอบคุณเน้อ โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ร่วมมุทิตาสักการะ วัดพัฒนาตัวอย่าง 1,000 บาท โยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลานบ้านหนองแต้น 1,000 บาท ขอบคุณ อนุโมทนาบุญตวย ก่ำลังได้ 23,000 ใผจะฮอมตวยก็ฮอมมา เจริญปอน ฮัลโหล ฮัลโหล โอ้ ฮัลโหลก็ไปตูดตูดตูดเปีย เอาอีกหนึ่งสายสุดท้าย เดี๋ยวเวลาเปิ้นจะนักล้ำไป เออ ผอ.หื้อเวลาเพิ่มกี่นาทีก็บ่ เพิ่มนักก็บ่ดี เดี๋ยวไปเบียดเวลาเปิ้น 7 โมง 2 นาทีละ ใผจะอู้ตวยเข้ามา ศรีนวล ลันจวน จะฮอมกี่ร้อย ว่ามา เงินบ่งอกละ หันได้ยกมือไหว้ไปมือสาบ่ได้แล้ว เออ สาธุ เออ ดีละ เจ้า อนุโมทนา เจ้า ขอแสดงความยินดีตวยเน้อ สาธุ อนุโมทนา เจ้า แม่ก็อู้ซื่อๆ อะ เออ ซื่อๆ นะดี เจ้า เจริญปอน ขอบคุณเน้อ บุญ มีสตางค์บ่โทรละ เอ็งบ่ใจ้เนาะ เออ ไม่เป็นไร โทรมา บ่ใจ้รายก๋าน เจ้า สตางค์บ่ได้เนี่ย รายก๋านโทรกั๋น อู้กั๋น มีก็ฮอม เจ้า มีก็แล้วไป ไม่มีปัญหา เจ้า สาธุ นมัสก๋านเจ้า อนุโมทนา เออ จะไปหันรายก๋านตู้เป๋นรายก๋านเงิน ใจ้เนาะ แล้วแต่ เจริญปอน ป้อหลวง เออ ฟังอยู่เน้อ เออ สาธุ อนุโมทนาเน้อ ครับ สาธุ กำลังใจ๋ครับ ปอน ป้อหลวงวิน เวียงป่าเป้า อ้าว มีอีกไหม เอา 1 นาทีสุดท้าย หั้น ผอ.บอกว่าจ๋นเถิง 7 โมง 15 ถ้าบ่เถิง ผอ.เหย อันเวลาหาเถิงกะ ไอ้เฮาเนี่ยกะมานั่งอยู่นี่จุลบได้ยังไปตางอื่นละ เออ หื้อจะตวยใจ๋ศรัทธานี่ 9 โมงมันก็ตึงมีอยู่ เอาตึกเจ็ด เอาอีก 1 นาทีสุดท้าย 7 โมง 5 นาที ผอ.หื้อจ๋นเถิง 7 โมง 15 นาที เฮาสู้บ่ไหวละ เอา เจริญปอน อ้าว เจริญปอน เจ้า ตุ๊ลุง เออ สาเจ้า เจ้า แม่ดูผ่อตึงวันเน่อ ฟังตึงวัน สาธุ ผ่อว่าตุ๊ลุงม่วนขนาดอะ ม่วนกะ อันเปิ้นไปได้วัดพัฒนาได้แม่ เจ้า น่า กะโชคดีเน่อ เออ ขอ ก็มาก็ได้หมู่เฮาเนี่ย ขอบคุณ จ้วยกั๋น ตุ๊ลุงเน่อ ว่าแต่บ่ดีแม่เหย ไปเอี่ยวขนาดอะ ตุ๊ลุงไปบ่ได้อะ เออ ไปเอี่ยวไปบ่ได้ แม่บ่มีคู่มีหมู่อะเจ้า อ้อ ไปรอหยังกู้หยังกีม มาก็มาเลย สันทรายเป้าแม่ เออ เจ้า ไปอยู่กรุงเทพฯ ไปยังมา แม่ลูกเป้ามานี่ โถ่ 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 เจ้า แล้วมันมีแต่ได้ส่ง เออ แม่กะ มันแล้วแต่ถ้าจะมา มันตึงมา จะไปอั้น อั้น อั้น มันตึงบ่ได้มาสักเตื้อ แม่ แม่เหย ผ่อในเฟซม่วนขนาดอัน เออ วัดอะ นั่นน่ะ มาเลย สาธุ อนุโมทนา อี่แม่ว่าลูกเป้าก่อนนะ มีเป้าเพียงก่อนนะ ปะโทษ ปะลูกกรุงเทพฯ เปิ้นยังมาแม่เหย ถ้าจะมานะ มันตึงมาได้หมดอะ ก็อย่างอันเนี้ยกะ เปิ้นใจ๊ไปแป๋งอันปราสาทพี่แก้วก๋างน้ำ เพราะว่าไปเฮามันจะไปว่ะ มวยขี้มึขี้ลืมเหียเถื่อนฮะ ยังแป๋งแล้ว อันจะไปนะ บ่ต้องรอใผ มึงไปส่งกูก็บ่ไป บ่ไปกูเหมารถไปคนเดียวก็ได้ มีโยมคนนึ่งนะ โยมคนนึ่งบ่บอกว่าบ้านไหนอะ อันเปิ้นโหมไปกิ๋นไปตานไปแอ่วไปหั้นไปนี่นะ ลูกเต้าเดือด มึงไปเดือด เดือด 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 ก็เดี๋ยวกูบอกหม้อ กูจะขายจดหมดเน่อ อย่าปะโต้ เออ ก็นั่นบ่ได้เดือดละ อาจ๋ารย์คำ ว่าใดจ๋ารย์คำ อนุโมทนาตวยนะเจ้า สาธุ อนุโมทนา สาธุ เจ้า เออ เจริญปอนนะแม่อุ๊ยหม่อนเน่อ เจ้า สาธุ แม่หม่อนจันทร์คำ แสงบุญ อนุโมทนาบุญตวย สาธุเน่อ เออ ไปจะใค่มาก็มา เมื่อเฮามาได้เน่อ มาบ่ได้แล้วก็จบ เอ้า ใค่ไปเต๊อะกะตุ๊ลุงเอ้ย ไปบ่ได้ หยังตี๋เตียง เนี่ย เมื่อไปได้ไม่ได้ไป เออ ไปเต๊อะ รอเฒ่าก่อนค่อยไป เนี่ย อย่าว่าไม่เตือนนะ เอ้า แม่ครูว่าใด ไหว้สาเจ้า โมทนาสาธุ ยินดีตวยนะเจ้า สาธุ สาธุ เจ้า ได้ทำบุญร่วมกั๋นเนาะ อนุโมทนา เจ้า เน้อ บุญฮักษา เจ้า เอาละเนาะ เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเนาะ อู้กั๋นนัว ใค่หัวกั๋นม่วน ยามเจ๊า รายการตุ๊ลุงแบบสบายสบาย บ่ได้ซีเรียส มีอันใดก็อู้กั๋นไป แต่พ่องเล่นพ่องเน้อ ขอบพระคุณกับต้านผู้อำนวยการสถานีตี้เปิ้นเผื่อเวลาหื้อแถมเป๋น 15 นาทีปู้น แต่ไปบ่เถิงละ ขอตึกอี้ก่อน ก็เดี๋ยวก็จะมีงานอื่นอยู่ตี้จะต้องทำ แล้วก็กราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปทุกองค์ ทุกต๋นทุกองค์เน้อ ตี้ได้หื้อก๋ำลังใจ๋ในรายการเข้ามาติชมตางเฟซบุ๊กก็ดี ฟังตางวิทยุก็ดี ตลอดจ๋นป้อออกแม่ออกศรัทธา เอฟซี แฟนรายการทุกท่าน วันนี้หนาแน่น หลังจากตี้บ่ได้ปะได้ปบกั๋นหลายวัน วันนี้อู้อันใดไปบ่ถูกต้องต๋ามทำนองคองธรรม ขอสุมาอภัยเน้อ บ่ได้มีจิตเจตนาอื่นใด อู้กั๋นไปแซวกั๋นไป เปื้อหื้ออี่ป้ออี่แม่เฮาได้มีความสุข จังรายการตุ๊ลุงเป๋นเช่นนี้มาตลอดจะดี หากแม้นอันไหนมันผิดพลาดก็ขอสุมาอภัย ประทานอภัยกับครูบาอาจ๋ารย์และญาติโยมศรัทธาตวย วันนี้ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับพระเจ้าพระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ป้อออกแม่ออกศรัทธานาบุญเฮากู้คู่กู้คนเน้อ อยู่ดีมีสุข มีความสำเร็จสำเร็จผลในสิ่งอันพึงปรารถนา ดำเนินกิจการใดในวันนี้ก็ขอหื้อสำเร็จสำเร็จผล สมมโนในใฝ่อ้างเหมือนกั๋นจุ๊ต๋นจุ๊องค์เน้อ อายุ วัณโณ สุขัง